응? 여기에서 여기까지의 길이가 얼마냐에 따라서 룰이 또 바뀐다는 거예요. 응? 룰이. 어떻게? 한번 또 볼까요? 여기 카피를 그대로 해놨으니까, 이거를 조금 늘려볼게요. 이렇게. 좀 여러분이 보기 쉽게끔 좀 많이 늘릴게요. 자, 요거를 그대로 가져와 볼게요. 가져오는데, 이제 헷갈릴지 모르니까 조금, 조치 좀 채우고, 자, 이렇게 가져올게요. 이렇게. 똑같이는 안 되겠지만은, 네. 자, 이렇게 가져왔어요. 자, 가져와서, 이제 회전을 시키는데, 이제, 봐야 되니까, 이걸 똑같이 하나 떠줘. 이렇게 시켜. 여기를 보시면 전치 부위는 똑같이 열렸지만 구치 부위, 이 구치 부위, 요게 바뀌어 버리는 거예요. 요게. 이해가 되시죠? 이렇게 달라져요. 이거를 더 앞으로 당겨가지고 마운팅 하면 또 어떻게 될까요? 또 그 다음에 이렇게 중간선상으로 했을 때, 더 멀리 했을 때, 어떻게 될까요? X축 길이가 바뀌잖아요. X축 길이가. X축 길이가 다 틀리잖아요. 그죠? 그러니까 이 해박에서는 기본적으로 어쨌거나 내리려고 하는 거고, 내리기 하기 위해서 이게 이렇게, 아니 이걸 표현하면 헷갈리시니까 이걸 이렇게 자꾸 내리는 거예요. 자꾸. 새로운 교합기다 해가지고 개발을 하게 되면, 근데 기존에 이런 교합기를 팔아놨어요. 이런 교합기를 핸들링을 해놨어요. 그러면 결국은 이 답이 만들어지잖아요. 이 답. 그러면 이게 덴처 배열할 때 어떻게 바뀌어요? 그 다음에 풀덴처나 굵직굵직한 부철문에서는 어떻게 바뀌어요? 완전히 이 문제가 걸리기 때문에 교합을 조금이라도 알고 교합기에 문제가 있다라는 것을 제가 말씀드리는 이와 유사한 것을 알고 있는 소장들은 원장님들이 모르고 있다라고 하면 무조건 구강에서 바이트를 떠달라고 그러죠. 왜요? 교합기에서 거상을 시키게 되면 방금 전에 말씀드렸던 요 문제가 터지기 때문에요. 요 문제가.
그래서 결국은 원장님이 모르고 있기 때문에 원장님한테 무조건 바이트를 다시 떠달라고 계속적으로 요청을 하는 거예요. 어느 때 거상을 해달라고 했을 때, 교합 거상을 해달라고 할 때, 교합 거상을 하게 되면 문제가 복잡해져요. 해부학에서는 모르고 있는 치과 기공사 같은 경우에는 거상을 하죠. 바로 거기서. 그러면서 이상하네. 원래 이렇게 아닌데. 교합기를 모르니까. 에? 교합기를 모르니까. 이 빈 공간을 배열을 내서 채워야 되잖아요. 이 빈 공간을. 요 빈 공간을. 응. 그러면은 이거 같은 경우에는 어떻게 돼요? 배열이 어떻게 돼요? 응. 이게 상하기고 이게 하하기니까 배열이 순축 경사가 되게끔 배열이 되는 거지. 그리고 하학은 여기까지 배열할 필요가 없으니까 짧게 배열을 하는 거고. 네? 그러면서 이상하다 하는 거예요. 이상하기는 본인이 그렇게 했는데. 그래서 알고 있는 소장님들은 기본적으로 교합기에 대해서 알고 있는 소장님들은 무조건 원장님한테 가가지고 바이트 다 체득해 주세요라고 하는 거예요. 물론 그게 맞아요. 맞는 말인데 구강에서도 바이트 잡기가 무지 어려워요. 이제 그런 동영상들을 계속적으로 올릴 건데 무지 어려워져요. 무지. 모르고 있는 기공사들은 무조건 거상을 하죠. 거상을 낮추든지. 이해가 안 가신다고요? 뚜루룽 전화를 해가지고 원장님이 이래가지고 이 케이스 같은 경우에는 이게 배열할 공간이 안 나옵니다. 어떻게 할까요? 그러면 원장님들이 그냥 쉽게 어떻게 이야기해요? 거기서 한 2mm만 거상을 시켜줘. 그럼 거상을 시킬 거잖아요. 응? 그때 어떻게 될까요? 박살나버려요. 그러면 해부학으로 교합을 하시는 분들은 무엇을 가르치느냐가 또 논쟁거리가 되는 거죠. 뜯어 고치는 법을 가르치는 거죠. 뜯어 고치는 법. 그러면 처음부터 어떤 양식을 알고 났다면, 먼저 이야기를 할 것이, 왜 뜯어 고치냐? 해부학 시스템을 가지고 살아있는 사람한테 적용을 해버렸으니까 에러가 나오잖아요. 이런, 방금 전에 화면에서 보였듯이. 그러면 그것을 어떻게 뜯어 고치느냐를 교육을 받는 거예요. 그러면 상식적으로 어떤 생각이 돼요? 처음부터 시스템을 살아있는 시스템으로 만들어버리면 어떻게 돼요? 조금 뜯어 고치겠죠. 사람이 하는 거는 어쩔 수 없는 거예요. 그거는. 차후에 전체적인 이야기로, 전신과 교합 이야기로 이렇게 해석을 하는 걸 보면은 원장님도 사람이고 기공사도 사람인데 거기서 미세한 거는 본인도 밥을 먹다가 볼을 씹고 그러는데, 예? 남이 만들어주는데 최소 에러는 있을 거잖아요. 응? 문제가 복잡해지잖아요. 그러다 보니까 결국은 어떻게 양식이 되냐면, 해부학에서 해부학 시스템을 가지고 거상을 해가지고 어떤 답을 찾았다? 그거는 대단한 분이시고요. 이미 이 지식을 통달을 하고 있는 거예요. 통달을. 놀라운 이야기잖아요. 놀라운 이야기. 응?
즉, 이 그림을 보시면 컨다일러 해부학 개념으로 만들어서 컨트롤을 했을 때 실제 사람에 적용을 했을 때 어떤 에러가 나오기 때문에 얘네들도 지금 시스템을 바꾸고 있는 거잖아요. 바꾸려고 하다 보니까 기존에 만들어져 있는데 이미 많은 사람들이 쓰고 있는데 경추 시스템으로 돌리려고 하니까 돌릴 수가 없으니까 우측 형식으로 마운팅법을 택하는 거죠. 상당히 어렵게 가는 거죠. 상당히. Nice shooting, Tex.